মানষর পাও ধরতায় রে বা সোনা। আর কিতা করবা তে? পাও ধরিয়া তো উদ্ধার অওয়া লাগবো। হায় রে হায়, পাও ধরতে ধরতে। আসসালামু আলাইকুম কাজল বুয়াই। ওয়ালাইকুম সালাম। কিতা মেম্বার সাব, চেয়ারম্যান সাব? অউ তো আইলাম। আপনারারে তো তুকাইয়াও পাওয়া যায় না, আইজকু কিলা কিলা গরিবর বাড়িত আইলা? আপনার তো ঘর ভাঙ্গা, আপনারে একটা পাক্কা ঘর বানাই দিতাম। না নি মেম্বার সাব? অয়, অয়। বুঝলাম না, মাসো 30 কেজি চাউলর একটা কার্ড বানাই দিতা পারলা না, আর অখন আইছইন পাক্কার ঘর বানাই দিতা। বেড়া লাগাইও না বুয়াই, যেতা কই অতা হুনো। আচ্ছা, কইন কিতা কইতা চেয়ারম্যান সাব? পাক্কা ঘর পাইতে অইলে তুরা চালাকি করা লাগবো। কিতা চালাকি করা লাগবো? কুনু অফিসার যুদি আপনার বাড়িত আইয়া জিগায়, তে আপনে কইন যেন মাসো 30 কেজি চাউল পাইন। আমি তো 30 কেজি চাউল পাই না, তে আমি মিছা মাততাম কিতার লাগি? আহা, কিছু পাইতে অইলে ইতা কিছু মিছা মাতা লাগে। বুঝিয়ার, গরিবর হক মারিয়া কুনবা চেয়ারম্যান আর মেম্বারে ধরা খাইয়া অন্যায় আমারে বেইমানি মাতাইরা। ও মেম্বার সাব, বেটিন কিতা অলা নি? অত চালাক, আর ইতা মাতইন না জানো। কিতা দিও জনে কানাকানি করইন? আহা, যেতাউ কানাকানি করি না কেনে, আপনার বালার লাগি করিয়ার। আমার আর বালার দরকার নাই, যেতা বুঝার বুঝিলিছি, যাও আমার বাড়ি তনে বারইয়া। তুমার নিজর বালাখান বুঝলা না দেখো বুয়াই। চলো তো মেম্বার সাব। বুঝার দরকার নাই, যাও, যাও। নাইছো বুঝাইতা। সুন্দর আছে গ্রামটা, মামার গ্রাম তো দেখা যায় খুবই সৌন্দর্য, ভালাই লাগলো ঘুরিয়া। দৌড়িয়া হেরান অই গেছি, আমারে ফালাইয়া তুরা কই গেছলা? যাইতাম পারলাম নি মিয়া, পাগলার লাখান আইয়া লগ ধরছো। তুমি আসলে মানষর কুনু জাতউ নায়। বুঝলাম না মন্তাজ আলী, ইলা মাতো কেনে তুমি? তে আর কিলা মাততাম? কইলাম আইও না, অনো থাকো না, কুত্তার লাখান ধরিয়া লগ ধরছো আইয়া। ও মন্তাজ, মাতিস না রে বা, লগে থাকউক, বাদ বাকি দেখবি মাতবি নে। কিতা রে? কিতা কানাকানি করো দুইওটায়? আহা, সবটা তুমি হুনাত যাইও না রে বা, বুঝছো নি রে বা? ওই, ওই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা ইনো কিতা কররা? আপনে আইছইন নি? আপনার লগে আমার বুঝাপড়া আছে। হ্যাঁ? আমার লগে কিওর বুঝাপড়া মুরব্বি? তুমি মিয়া কার হুকুমে আমার ফুল দিয়া তুমি মালা গাঁথলায়? ও কটাই ভাই, এইন পুরা ঠার করতাম পারলাম না। তোরে নু কইয়া দিলাম, সিতাইর জামাই, সেদিন দেখাইলাম না নি? ওই, ওই, মনে অইছে আপনে বেক। আপনার লগে দরকার আছে না, বউকা। বহুত হিসাব কিতাব আছে আপনার লগে আমরার। আমি বুঝলাম না, আপনারা কিতা চাইন? তালাক চাই, অউ জাগাত আমরারে সাক্ষী রাখিয়া তুমার বউ তালাক দিবায় মিয়া। না, না, ইটা কুনুদিনও সম্ভব নায়। কেনে আপনার সম্ভব নায়? আল্লায় আপনারে বুঝছইন নি, টেকা পয়সা, ধন দৌলত, লন্ডন আমেরিকা দিছইন। খালি একটা জিনিস আপনে আমারে দিলাউক্কা। ই কিতা কইন? পাগল না কিতা আপনারা? কুনু মাত না। অনো কও, পয়গাম্বরি শর্ত মতে। কও, পয়গাম্বরি শর্ত মতে। পয়গাম্বরি শর্ত মতে। মনাই ও মন্তাজ মিয়ারে সাক্ষী রাখিয়া। মনাই ও মন্তাজ মিয়াকে সাক্ষী রাখিয়া। আরবার কও, মনাই ও মন্তাজকে সাক্ষী রাখিয়া। মনাই ও মন্তাজকে সাক্ষী রাখিয়া। আবার কও, মনাই ও মন্তাজকে সাক্ষী রাখিয়া। মনাই ও মন্তাজকে সাক্ষী রাখিয়া। আমার বউ সিতাই বিবিকে। আমার বউ সিতাই বিবিকে। আমার বউ সিতাই বিবিকে। আমার বউ সিতাই বিবিকে। আল্লার ওয়াস্তে গনি গনি তিনটা তালাক দিলাম। কও মে, আল্লার ওয়াস্তে গনি গনি তিনটা তালাক দিলাম। আল্লার ওয়াস্তে গনি গনি তিন দৌড় দিলাম। আল্লাহ, বাংলাদেশো যে গরম। ইস, শীতর দিন আওয়ার দরকার আছিল, গরমর দিন আইয়া যান অবস্থা খারাপ অইগেছে। আর পদে পদে বিপদি মেম্বার সাব। ইতা তো আপনে করলা সব। বুঝছইন নি কিতা কইছি? সালাম আলাইকুম সিতাই আফা। ওয়ালাইকুম সালাম। ও সিতাই আফা, লন্ডন থাকি কুন দিন আইলায়? 2 সপ্তাহ অইগেছে, যাইমুগি রইতাম না। অতদিন থাকি আমরার গাঁওত, আমি দেখি দেখি না। অতদিন টাউনো আছলাম। দুলাভাই লগে আইছইন নি? ও, তুমরার দুলাভাই লগে আইছইন। ও বুয়াই, যে সুন্দর লাগের তুমারে, খারাপ পাইও না। এরে, ইটা কিতা? দূর, আপনে মাতইন না যে। ও চেয়ারম্যান, তুমরার বুলে চেয়ার নাই হুনলাম। ইতা তুমারে কে কইলো? যাও, আস্তা গাঁও মারিয়া রাখিছো তুমি তাইন। আমি আবার কিতা করলাম? না, না, তুমি তাইন করছো না, তে আরক জনে করছে নি আইয়া। আস্তা গাঁও হুনাইছো। আস্তা গাঁও না, আস্তা দেশর মানষে জানে। ঠিকউ কইছো, জানে কর দেশ থাকি যাইতাম গি। সাবধানে থাকিও চেয়ারম্যান সাব, ধরা খাইলে উড়া খাইবায়। ও বুয়াই, একটা ভিসা উসা পাওয়া যাইবো নি লন্ডনর? ভিসার চিন্তা উন্তা বাদ দেও, অখন জান বাঁচাইতায় গেলে অউ চিন্তা করো। হাছা তো, ও বুয়াই, দুইটা ভিসা যুদি আমরারে দিলাইতায়, তে আমরার জান খানতা বাঁচি গেলো নে। অখন ভিসা উসা দেওয়া যাইতো না। আল্লাহ, ও বুয়াই, তে জান বাঁচাইতাম কিলা? জান বাঁচাইতে অইলে আমার লগে, আমার মামার কান্দাত আও, আমার লগে। আও বা। দেখি রে বা, তুমি হরো একটু, বই ঠান্ডা আমারে দাও। জান বাঁচানি ফরজ। আরে, আমার কি হইলো? আল্লাহ কই আফজল ভাই, ছাড়ো আমারে। কোনো কাজ কিতা লাগাইছো? মাইজিরে উকিল বানাই তোরে বিয়া করবো। আফজল ভাই। না, না, হইতো না। মাইজি। আল্লাহ কই আফজল ভাই, ছাড়ো, ইটা কিতা লাগাইছো? আরে বাহ, এটা তো ছাড়ো। মাইজি। এই, কিতা অইছে রে? আফজল ইগুরে ধরি আনছস কেনে? মাইজি, কত লাখান তাইরে বুঝাইছি, ময়না পাখি লাখান বুঝাইছি, তাই রাজি অয় না। ও জোরে ধরে লইয়া আইছি বিয়া করতাম। ও চাচি, দেখরায় নি তুমার ফুয়ার পাগলামি। কিতা রে আফজল, ইতা কিতা লাগাইছস? ইবা কুন্তাও লাগাইছি না গো মাইজি, অখন লাগাইমু। ও মাইজি, তুমি পারবায় নি উকিল বাবা ইয়া কামটা লইতায়? চুপ কর, বেতমিজ। আরে ফুরি তুই যা গো। তুমি তো, এই, অনো বুয়া। চুপ থাকো, কে কোথায় তো কি? এই আফজল দেখ, ঝাড়ু লইতাম নি। শালির শালি মাইজি কুনানোর। ঝাড়ু কেনে, বন্দুক লইলেও আজকে কামে আইতো না। তাই যাইতে পারতো না, তাইর লগে আমার বউত হিসাব নিকাশ আছে। কিতা হিসাব নিকাশ আমার লগে তুমার? আলু দি মাংস দি হিসাব। ইনো একটা অনুষ্ঠান গাইতে অইলে আলু কত কেজি লাগবো, মাংস কত কেজি লাগবো, আলু বড়া কত কেজি লাগবো, এরপরে কাবিন কত টেকা লাগবো, হাজিরে কত টেকা দেওয়া লাগবো। না, না, মাইজি। চুপ থাক, ফুরিরে বিদায় দে। না। এই, তোর কি আলো কিতা ফিটনা খাইতে নি? কে কয় আমারে ফিটনা দিত? কুনু বাপর ক্ষমতা আছে না আমারে ফিটনা দিত? এই বেটা, তোরে ইতা বিয়াদবি কিগিয়ে হিকাইছে রে? ইতা বিয়াদবি না রে গো মাইজি, ইতা অইলো গি বয়সর চুরি। আর বয়সর চুরি কুন হালায় না করে? ওই তো কথা সময় মতো নানি কটাই মিয়া নানি বয়সর চুরি করতে পারতে না করি আটের আর নাড়ে নাড়ে কান্দের। বাবাই তো মনে হয় তুমার লগে বয়সর চুরি করছইন। আল্লাহ মাবুদ, অগুরে 10 মাস 10 দিন পেটো রাখছি নি আমি? ইয়া মাবুদ, দেখাই নি অস্বীকার করিল যা। ও মাইজি, আমারে 10 মাস 10 দিন পেটো রাখছো না, তে বাবারে রাখছো নি? আচ্ছা, বাবারে কয় মাস রাখছো পেটর মাঝে? কিতা কইলে রে বেয়াদব? উবাই আয়, তোর ঘরো নি আজকে অইবো। আয় ঘরো। ঘরো নিয়া তোর আজকে বান্ধিয়া রাখবো, আয়। মাতো বা কটাই মিয়া, মাতো, অত সাহস তুই পাইলে কই? আরে হুনুক্কা, হুনুক্কা জমিদার সাব, আপনে তো ভালা করি জানইন, আপনার ভাগ্নি সিতাইর লগে আমার হুরু কালর প্রেম। কিওর সম্পর্ক তুমার? আমার ভাগ্নি তুমার পিছে পিছে আটছে, তখন তুমি পাত্তা দিছো না। এর লাগি আমার ভাগ্নিরে টাউনো নিয়া জোর কইরা বিয়া দিছি। ভুল কইরা আপনে। কে কইছে আমি পাত্তা দিছি না? আমি এমনে একটা ভাব মারতাম সিতাইর লগে, কিন্তু মনে মনে তাইরে আমি আমার জান থাকি ভালা পাইতাম। আমারে না জানাইয়া আমার সিতাইরে আপনে বিয়া দিলাইলা। আমি এখন পর্যন্ত বিয়া করছি না। আমি আমার সিতাইর অপেক্ষায় আছি। এরে হুনউক্কা জমিদার সাব, আমার সিতাইরে কিন্তু আমি চাই। ইতা পাগলামি, ই বয়সো এত আবেগ ভালা নায় কটাই মিয়া। আমার ইতা আবেগ নায়, আমার অইলো গি সারা জীবনর চাওয়া পাওয়া। তুমার চাওয়া পাওয়া আগে কই আছিল? হাছা কথা তো, আমি ছোট আছলাম, ম্যাডামে তুমার পিছে পিছে ঘুরছইন মিয়া, ম্যাডামরে তুমি পাত্তা দিছো না। ও মতই, হেতু তো আমি ম্যাডাম আছলাম না, আমি অসহায় আছলাম। না রে গো সিতাই, আমি তুমারে অসহায় ভাবছি না কুনুদিন। কেনে আমারে অবহেলা করলায়? অসহায় ভাবছি না রে গো সিতাই, বুঝছো নি? তুই যে সময় আমার পিছে পিছে আটতে, তখন আমার যে ভাল লাগতো আর আমি ভাব লইতাম। ঠিক আছে, এখনো ভাবো থাকো, সমস্যা কিতা? ও মন্তাজ, ও মন্তাজ, মাতো না কেনে তুমরা? আমার মনর খবরটা তান তানরে বুঝাইয়া দে। ও কটাই ভাই, আমরা কিতা মাততাম, আমরার ইনো মাতার কুন্তা আছে নি? হাছাত, আরকজনর বিয়া করাবো, ইখানো কে কিতা মাততো, কউক্কা চাই। অতা মাতলে অইবো নি? ও সিতাই, আমি অখন কিতা করতাম, কও তে? তুমি আমার জামাইর সামনে আর শরম দিও না, তুমার আল্লার দোয়াই। আল্লার দোয়াই দিও না সিতাই, আইজ আমি তুমারে থইয়া যাইতাম নায়, আইজ আমি তুমারে লইয়া যাইমু, জোর করিয়া লইয়া যাইমু, কইলাম। তুমি চাও নি আমার জামাইরে সবার সামনে ছোট করতায়? ও ন চাইবা শুনা, জামাই, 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 জামাই তুমার সবতা, আর আমি কিতা তুমার কুন্তা নায় নি? কটাই মিয়া, এখনো তুমি আমার ভাগ্নির কথা বুঝরায় নায় নি? আমি বুঝছি, আমি বুঝি লাইছি অখন, বুঝছো নি? আমার ভুলে আমি নষ্ট, আমার লাইফ নষ্ট। আপনারারে কইরাম, আপনারা যুদি কেউরে মন থাকি ভালা পাইন না নি, তে সময় থাকতে হাসিল করবা, নাইলে আমার লাখান